대한민국 대표라는 자부심으로 남수단 재건 작전에 최선을 다하겠습니다. 즐겁고 풍성한 환가위 되십시오. 국민의힘 국민의힘 여러분 즐겁고 풍성한 환가위 되십시오. 대한민국 화이팅! 행복하고 풍성한 환가위 보내십시오. 국민 여러분께 경례 단결! 꽉 찬 보름달처럼 행복이 가득했으면 좋겠습니다. 국민 여러분께 경례 단결! 국민 여러분 행복한 환가위 보내시기 바랍니다. 청해부대 30진 화이팅! 국민 여러분 안심하시고 편안한 추석 연휴 되십시오. 국민 여러분 사랑합니다. 추석한 환가위 되십시오. 000원 2,1탄 2,1탄 1,300 2,1탄 1,200 2,1탄